అందరికీ నమస్కారం. వెల్కమ్ టు ఉమాస్ క్యూట్ హోమ్. ఈరోజు వీడియోలో మన సనాతన ధర్మాలలో వివరించిన కొన్ని విషయాలు మీతో షేర్ చేసుకోబోతున్నాను. ఇదైతే నేను సొంతంగా చెప్పినవి కాదండి. అదేంటంటే ముఖ్యంగా ఈ ఒక 5 విషయాల్లో మనం ఎట్టి పరిస్థితుల్లోనూ తీసుకోవడం కానీ ఇవ్వడం కానీ చేయకూడదని చెప్తున్నారు. అలా చేయడం వల్ల విపరీతమైన మనకి పరిస్థితులు అనేవి ఏర్పడతాయి. అవేంటో తెలుసుకోబోయే ముందు ఉమాస్ క్యూట్ హోమ్ ఛానల్ ఎవరైనా మొదటిసారి చూస్తుంటే కనుక దయచేసి సబ్స్క్రైబ్ చేసుకోండి. అలాగే మర్చిపోకుండా పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. అప్పుడే నేను అప్లోడ్ చేసిన వెంటనే నోటిఫికేషన్స్ అనేవి మీకు ముందుగా వచ్చి చేరుతాయి. మన ఛానల్లో చాలా రెమెడీస్, పరిహారాలు, స్పిరిచువల్ టిప్స్ అనేవి చాలానే ఉన్నాయి. చూడలేని వాళ్ళు ఉంటే ఒకసారి చూడండి. అయితే ఇప్పుడు నేను సనాతన ధర్మం అంటే ఏంటో చెప్తాను. సనాతన ధర్మం అంటే అది శాశ్వతమైనది. దీనికి ఆది అంతం అనేది లేదండి. ఇది మన పూర్వీకులు మనం పాటించి వాళ్ళు అనుభవించిన విషయాలని మనకి తెలిపినదే సనాతన ధర్మం. ఆ సనాతన ధర్మాలని మనం పాటిస్తే మన జీవితం కూడా సుఖమయంగా ఉంటుంది. కాకపోతే ఇప్పుడున్న జనరేషన్స్కి అవన్నీ నమ్మడం లేకపోవడం వల్ల మనం అనేది విపరీతమైన పరిస్థితులను అయితే ఎదుర్కోవాల్సి వస్తుంది. ఎందుకంటే పూర్వీకులు ఏది చెప్పినా అది మన మంచి కోసమే అని గ్రహించిన వాళ్ళు తప్పకుండా ఆచరిస్తారు. ఆచరించి వాటి యొక్క ఫలితాన్ని అనేది పొందుతారు. కొంతమంది మూఢనమ్మకాలు ఇవేంటి పాటిస్తే ఇది అవుతుందా అనుకున్న వాళ్ళు మాత్రం అందులో ఫెయిల్ అవ్వడానికి అవకాశం ఉంటుంది. అయితే ఇంకా లేట్ చేయకుండా మనం ఈ 5 విషయాలు ఏంటో ఇప్పుడు తెలుసుకుందాం. అవేంటంటే ముందుగా పెన్ను. మనం రాస్తాం కదా పెన్ను. 1 నిమిషం పని కోసం పెన్ను ఎవరికైనా ఇచ్చినా లేదా తీసుకున్నా సరే అది మన కర్మల మీద ప్రభావం చూపుతుంది. మీ పెన్ను వాడుతున్నది ఎవరికైనా ఇచ్చారనుకోండి, అది తాత్కాలికంగా కానీ లేదంటే దానంగా కానీ ఇస్తే కనుక మీ కర్మలు అనేది వారికి ఇచ్చినట్లే. అవి మంచి కర్మలు అవ్వచ్చు లేదంటే చెడు కర్మలు అవ్వచ్చు. అందుకని ఆ పెన్ను అనేది ఎవరికి ఇవ్వకపోవడం అనేది మంచిది. ఇక కొత్తది ఇవ్వచ్చా అంటే కొత్తది కూడా ఇవ్వకపోవడమే మంచిదండి. పెన్ను ఇవ్వడం వల్ల వాళ్ళ మధ్య వైరం అనేది చోటు చేసుకోవడానికి అవకాశం ఉంటుంది. ఇక రెండో విషయం ఏంటంటే పుస్తకం. విజ్ఞానం, తెలివితేటలు మోసుకుపోయే వాహకంగా మనకి పుస్తకాన్ని చెప్పబడతారు. ఎందుకంటే మీరు ఉపయోగించే పుస్తకాన్ని తాత్కాలికంగా కానీ దానంగా కానీ ఎవరికి ఇవ్వకూడదు. ఎందుకంటే అలా ఇవ్వడం వల్ల మీ యొక్క జ్ఞానం, తెలివితేటలు అనేవి వారికి కూడా వారు తీసుకున్నట్లే అని చెప్తూ ఉంటారు. కావాలంటే కొత్త పుస్తకం అనేది కొని ఇవ్వడం అనేది చాలా మంచిది. కానీ వినియోగించే దాన్ని మాట ఎట్టి పరిస్థితుల్లోని ఇతరులకు అనేది ఇవ్వకండి. ఇక మూడవది జీవిత భాగస్వామి, భార్య. మీ గౌరవానికి ప్రతిబింబం. పొరపాటున వారిపై మరొకరి కనుక అధికారం ఇచ్చేస్తే కనుక ఆ క్షణంలో మీ జీవితాన్ని మీరు కోల్పోతారని అర్థం చేసుకోవాలి. అలాగే ఏదైనా పరిస్థితుల్లో పరాయి వ్యక్తి భాగస్వామిని కూడా మనం కోరుకోకూడదు. ఇక సనాతన ధర్మం ప్రకారం ఇంకొక 4వ విషయం ఏంటంటే చేతి రుమాలు. చేతి రుమాలు అత్యంత పవిత్రమైనదిగా భావిస్తారు. ఎందుకంటే ఇది మీ నుదుటిపై ఉన్న స్వేదాన్ని అలాగే దుమ్మును కూడా మనం పారద్రోలుతుంది. చాలామందిని దీని జేబుల్లోని పర్సుల్లోని ఉంచుకుంటారు కదా. ఇది మన సంపదలను ప్రభావితం చేస్తుంది. కాబట్టి ఉపయోగించిన కర్చీఫ్లను ఇతరులకు ఇవ్వాల్సి వస్తే సంపద మన పోగొట్టుకున్నట్టే. ఒకవేళ ఇవ్వాలి అనుకుంటే దాన్ని శుభ్రం చేసైనా ఇవ్వండి, లేదంటే కొత్తది ఇవ్వండి. ఎందుకు ఇంతగా చెప్తున్నా అంటే ఇప్పుడు మనం రుమాలతో పాటు మన కర్చీఫ్తో పాటు మన పర్సును కూడా దాంతో పెట్టుకుంటాం. కొంతమంది ఆడవాళ్ళు అయితే హ్యాండ్ బ్యాగ్స్లో డబ్బులతో పాటు వాటిని పెట్టుకుంటూ ఉంటారు. కాబట్టి వాటికి ఎంతో కొంత ఎనర్జీ అనేది ట్రాన్స్ఫర్ అవుతుంది, పాజిటివ్ ఎనర్జీ అనేది. దాన్ని మనం ఎవరికైనా ఇచ్చినప్పుడు అది మనం కోల్పోయినట్టేనే దాని కింద వస్తుంది. కాబట్టి మన సనాతన ధర్మం ప్రకారం చేతి రుమాలను అనేది ఎవరికి ఇవ్వకూడదని చెప్తున్నారు. ఇక 5వ విషయం ఏంటంటే దుస్తులు. స్నేహితులు, కుటుంబంలోని ఇతరుల దుస్తుల్ని చాలామంది ధరిస్తుంటారు, షేర్ చేసుకుంటుంటారు. ఇది మాత్రం చాలా చెడ్డ అలవాటు అండి. సనాతన ధర్మం ప్రకారం ఇతరుల వస్త్రాలను కనుక ధరిస్తే శత్రుత్వంతో పాటు ప్రతికూలత కూడా మనం ఎక్స్చేంజ్ చేసుకున్నట్టు అవుతుంది. అందుకే ఇలా చేయడం వల్ల మనం పేదరికానికి దారి తీస్తుంది. కాబట్టి ఎవరైనా ధరించిన దుస్తులను వేసుకుంటే శుక్రుడు ప్రభావం కూడా బలహీనంగా ఉంటుందని చెప్తుంటారు. శుక్రుడు మనకి విలాసవంతమైన జీవితాన్ని ప్రసాదిస్తాడు, డబ్బుకు అనేది లోటు లేకుండా చేస్తూ ఉంటాడు. అందుకే శుక్రుడికి ఆగ్నేయ దీపం అనేది మనం పెడుతూ ఉంటాం శుక్రవారం పూట. అలాంటి శుక్రుడిని మనం బలహీనంగా చేసామంటే మన జీవితంలో ఆర్థిక ఇబ్బందులు అనేవి తలెత్తడానికి అవకాశం ఉంటాయి. కాబట్టి మనం వాడిన దుస్తులను ఎవరికి ఇవ్వకూడదు. ఒకవేళ ఇవ్వాలనుకుంటే దుస్తులను శుభ్రం చేసి మాత్రమే ఇవ్వాలి తప్పితే మనం వాడుతున్న బట్టల్ని, ఒకసారి వేసుకున్న బట్టల్ని ఎవరితోటి మనం షేర్ చేసుకోకూడదు. ఇవండి ఈ 5 విషయాలు. ఈ 5 విషయాల్లో మనం చాలా జాగ్రత్తగా ఉండాలి.
ఉండాలి. ఇవి చిన్న విషయాలే కానీ ఫలితం మాత్రం చాలా పెద్దదిగా ఉంటుందని మన సనాతన ధర్మాల్లో చెప్పబడింది. కాబట్టి ఈ విషయాలను మనం పాటిస్తే చాలా మంచిది. ఇదండి నాకు తెలిసిన విషయాలని, నేను మీకోసం తెలుసుకున్న విషయాలని మీతో షేర్ చేసుకున్నాను. ఈ వీడియో నచ్చితే కనుక తప్పకుండా మన ఛానల్కి ఒక లైక్ చేయండి. యూస్ఫుల్ అనిపిస్తే నలుగురికి షేర్ చేయండి. మళ్ళీ ఇంకొక మంచి వీడియోతో మీ ముందుకు వచ్చేస్తాను. అంతవరకు సెలవు. నేను మీ ఉమా. ధన్యవాదాలు. సర్వే జనా సుఖినో భవంతు.